లౌడ్ సౌండ్స్ పెట్టి ఇయర్ ఫోన్స్ పెట్టేసుకొని గడగడ వినేకండి. మ్యూజికల్ పెద్ద సౌండ్స్ పబ్స్లోకి వెళ్ళి క్లబ్స్లోకి వెళ్ళి కంటిన్యూస్గా సౌండ్స్ వినకండి అనేది దీనికే. ఇప్పుడు మ్యూజిక్ వింటున్నారు, మ్యూజిక్ వెళ్ళి కన్నబేరు లోపలికి ఇలా వెళ్తుంది. వెళ్ళిన తర్వాత లోపల కాక్లియా అనే ఆర్గన్ ఉంటుంది. దాంట్లో చూసారా చిన్న చిన్న సెల్స్ ఉంటాయి. దానికి ఏమొచ్చి ఒక కొమ్ముల్లాగా హెయిర్ ఉంటుంది, సీలియా అంటాం. అది ఇలాగా సౌండ్స్ అన్ని బ్రెయిన్కి పంపిస్తుంది, నరాలకి. సో అలా పంపిస్తున్న కొద్దీ బాగానే ఉంది. కానీ మీరు సౌండ్స్ పెంచేస్తున్న కొద్దీ అవే డ్యామేజ్ అయిపోయి చచ్చిపోతాయి. అప్పుడు ఏంటి, ఎలా వెళ్తాయి ఇలా. అప్పుడు డిస్ట్రప్షన్ సౌండ్ వినిపించడం మానేస్తుంది అనమాట. కొంతమందిలో ఏమవుతుంది అంటే ఆ సౌండ్ వినబడడం కాకుండా గుయ్యమని ఎక్స్ట్రా సౌండ్లు మన చెవులోంచి వినిపిస్తాయి, టినిటిస్ అంటాం. అది ఏంటంటే ఆ యొక్క చచ్చిపోతున్న సెల్స్ అండి. ఇది ఎలా ప్రివెంట్ చేయాలి అంటే 60/60 రూల్ అని ఉంటుంది. మీరు వాల్యూమ్ 60 అబోవ్ పెట్టుకోకూడదు అండ్ 60 minutes కన్నా ఎక్కువ వినకూడదు. అప్పుడు కూడా రికవర్ అవ్వట్లేదు అంటే వెంటనే మీరు ENT డాక్టర్ దగ్గరికి వెళ్తే ఎంత